Namo Venkatesaya Adhyatmika Viseshalaku Swagatam Munduga Pradhanamsalu Tirupatilo Parakamani Bhavana Nirmana Panulu Vegavantam Tirumalalo Palu Prantalalo TTD EO Tanikhilu Sarva Darsanam Bhaktulaku Slap Vidhanamlo Srivari Darsana Kalpanaku Charyalu Dial Your Evo Karyakramamlo Anil Kumar Singhal Velladi Telugu Rashtralalo Prarambhamaina Manugudi Karyakramam Alaya Shuddhi Nagara Sankirtanalato Bhaktula Sandadi Anjani Sutudiki Visesha Abhishekalu Aradhanalu Markasira Trayodasi Sandarbhanga Alayalalo Hanumat Vratalu Krishna Pachimagodavari Jilla Sarihaddulone Srirama Pratishtita Divya Kshetram Maheswarudu Balarama Swamiga Katakshistunna Devalayam Pratyeka Kathanam Tirumala Srivariki Bhaktulu Samarpistuna Nana Kosam Ventane Rendu Adhunatana Yantralanu Konugulu Cheyalani TTD EO Anil Kumar Singhal Samanthita Adhikarulanu Adeshincharu Shukravaram Tirumalaloni Annamaya Bhavanlo EO Anil Kumar Singhal Parakamani Vibhagam Adhikarulato Samiksha Nirvahincharu Ee Sandarbhanga Ayana Matladutu Tirupatiloni TTD Paripalana Bhavanamlo Parakamani Bhavana Nirmana Panulanu Vegavantam Cheyalani Perkonnaru Anantaram Nutana Yantralanu Samakurchukovadam Dwara Nanala Lekkimpu Sulabhataram Avutundannaru Tirumalaloni Palu Prantalanu Shukravaram TTD EO Anil Kumar Singhal Tanikhilu Nirvahincharu Munduga Sila Toranamloni Nakshatravanam Sandarsinchina EO Akkada Atavisakha Adhvaryamlo Bhaktulaku Tulasi Mokkalanu Pampini Chesaru Apai Chakrati Thaniki Cherukunna Anil Kumar Singhal Sri Chakra Talvarku Sri Lakshmi Narasimha Swami Varlaku Pratyeka Pujalu Nirvahincharu Anantaram Varaha Swami Atithi Gruham Vadda Sarva Darsanam Bhaktula Kosam Nirmistunna Ticket Counter Nu Tanikhi Chesi Sambandhita Adhikarulaku Palu Suchanalanu Chesaru Ee Karyakramamlo Tirumala JEO KS Srinivas Raju, CV and SO, Akira Vikrishna, Taitaralu Palgonaru. Ivala, Senior of the Garden of Garasi, Forest Department, other than the Engineering Department, to Chesundi Koni Pandu, proposed projects, even Nigura, inspection challenge in the Potekanga, Shiva Tornum, other than the Chakra Tirtham, I put it only Palmitis Unaru, the Koni plans. Engineering the Garlo, Forest of the Garlo, Vastuno and Bakla Kosong, Sutam Jesse Unaru, I will sanction Jesse Mundu, personal inspection Sesi, the entire Pupil Portayo, Vastuno and T Pilgrims and Kayanta, everything that the Indian developed just a bag of Bunari, detailed a submission. Tiruchanuru Sri Padmavati Amavari Kartika Brahmotsavalu Adhikarulu Sibbandi Samanvayamto Vijayavantanga Purtayyayani TTD EO Anil Kumar Singhal Annaru Tirumalaloni Annamaya Bhavanlo Shukravaram Dial Your EO Karyakramam Jarigindi Ee Sandarbhanga EO Bhaktulanu Uddeshinchi Matladaru Sarvadarsanam Bhaktulu Ekkuva Samayam Vechi Undakunda Slat Vidhanam Dwara Srivarini Sulabhataranga Darsinchenduku Charyalu Teesukuntunnattu Telipaaru అమ్మవారి వార్షిక బ్రహ్మోత్సవాలు నవంబర్ 15 నుంచి 23 తేదీ వరకు వైభవంగా నిర్వహించబడింది వేలాది మంది భక్తులు అమ్మవారి బ్రహ్మోత్సవాల్లో పాల్గొని అమ్మవారి కృపలకు పాత్రులయ్యారు ప్రత్యేకంగా ఈసారి బ్రహ్మోత్సవాల్లో మనం కర్ణాటక తమిళనాడు అదే విధంగా తెలంగాణ నుంచి కళాకారుల్ని రప్పించి చాలా వైభవంగా వాళ్ళు ప్రదర్శనలు ఇవ్వడం జరిగింది Our experience is that Rabo Shrivari Swallow, Vachas was wrong. Manama Deshamunti, Vivitrasha Nunchikuda, Kalabrindalni, Avanistunam, Manam Sarudarsham Valekuda, Evidangaiti, Ikta Katagariki, Ante, SVD ticket Pondunanti, online low, Muduvan Rupai Lukati, ticket book chess quantity Bakthlu, Devadarsham token Pondunanti Bakthlu, Valeki Ipatke. Man time slot prakaramu darshan facility istunnam vallaithe
వాళ్ళకి కేటాయించినటువంటి టైం స్లాట్ ప్రకారం వస్తే గంటన్నర రెండు గంటల లోపే వాళ్ళకి శ్రీవారి దర్శనం లభిస్తుంది. దర్శనం కోసం వచ్చి వెయిట్ చేస్తున్నటువంటి భక్తులు రద్దీని బట్టి మూడు గంటల నుంచి పది గంటలు, పన్నెండు గంటలు, పద్నాలుగు, పదహారు గంటలు వెయిట్ చేసుకోవాల్సినటువంటి పరిస్థితులు కూడా ఉన్నాయి. అయితే వాళ్ళందరికీ కూడా టైం స్లాట్ ఇస్తే వాళ్ళు కూడా ఆ టైం టోకన్ తీసుకొని వారికి కేటాయించినటువంటి టైం ప్రకారం వస్తే వాళ్ళకి కూడా ఒక గంట, గంటన్నర, రెండు గంటల లోపే స్వామివారి దర్శనం కల్పించాలనే ఉద్దేశంతో దానికి ఏర్పాట్లన్నీ పూర్తి చేసుకుంటున్నాం. అయితే డిసెంబర్ నెలలో అంటే ఇంకా మనం ఏర్పాటు పూర్తి అయ్యాక డిసెంబర్ నెలలో పది నుంచి ఇరవై లోపల ఒక ఐదు ఆరు రోజులు చేసినటువంటి ఏర్పాటు ఆధారంగా ప్రయోగాత్మకంగా ఈ సర్వదర్శనం కోసం వస్తున్నటువంటి భక్తులకి టైం స్లాట్ కేటాయించి ట్రై చేయబోతున్నాం. అనంతరం దేశం నలుమూలల నుంచి భక్తులు ఫోన్ చేసి వ్యక్తం చేసిన పలు సందేహాలకు ఈవో అనిల్ కుమార్ సింఘాల్ సమాధానాలు ఇచ్చారు. ఓం నమో వెంకటేశ్వర, చెప్పండి. అవునండి, అన్ని చోట్ల సర్వీస్ చేస్తుంది. సర్వీస్ కట్ చేసినప్పుడు అక్కడ వాళ్ళు టిఫిన్ అక్కడ ఎంప్లాయ్ క్యాంట్ కింద అక్కడ పోయి తిరగడం వెళ్ళాను సార్. తర్వాత మొదటి రోజు వెళ్తే వాళ్ళు మా సీఆర్ అక్కడ కూడా డ్యూటీ చేస్తారు సార్, మా వాళ్ళు ఇక్కడ చేస్తారు. ఎంప్లాయ్ క్యాంట్ బయట వాళ్ళకి ఎలా లేదు అని చెప్పారు సార్. వాళ్ళు సీఆర్ వాళ్ళకి ఎలా లేదు ఇక్కడ అని చెప్పారు సార్. ఇప్పుడు అక్కడ చేస్తుంటారు, తర్వాత ఎంప్లాయ్ మా తరకం అనే వాళ్ళు చేస్తుంటారు, తర్వాత మా ఆర్టీసీ వాళ్ళు కూడా ఏంటంటే ఇప్పుడు మనకి రోజు మూడు వేల మంది యావరేజ్ గా శ్రీవారి సేవకులు వస్తున్నారు. అయితే వాళ్ళకి డ్యూటీ పాయింట్స్ ఎక్కడెక్కడ ఉన్నాయో వారి కోసం ఏర్పాట్లు, అది వసతి గానీ భోజనం గానీ, ఇవన్నీ కూడా ఒక పద్ధతి ప్రకారం మనం ప్లాన్ చేసుకోవడం జరుగుతుంది. ప్రత్యేకంగా ఇప్పుడు శ్రీవారి సేవ కోసం ఒక నూతనమైన భవనం కూడా నిర్మాణం జరుగుతూ ఉంది. అది బహుశా ఒక ఫిబ్రవరి నెల కల్లా అది కూడా పూర్తి అవుతుంది. నమస్కారం. అరవై ఐదు వయసు ఉన్న వాళ్ళకి అమ్మ మనం ఉదయం పది గంటలకి, మధ్యాహ్నము మూడు గంటలకి, ఈ రెండు స్లాట్స్ ఒక శుక్రవారం మినహాయించి, శుక్రవారం ఒకటే స్లాట్ ఉంటుంది మధ్యాహ్నం మూడు గంటలకి, మిగతా రోజులేమో ఉదయం పది మధ్యాహ్నం మూడు గంటలకి 750 టోకన్లు ఇవ్వడం జరుగుతుందండి. తిరుమలలోని మొదటి కనుమదారిలో ఉన్న అక్కగార్ల గుడిలో టీటీడీ రవాణా విభాగం ఆధ్వర్యంలో శుక్రవారం ప్రత్యేక పూజలు జరిగాయి. తమిళ సంప్రదాయం ప్రకారం కార్తీక మాసం చివరి శుక్రవారం అమ్మవార్లకు విశేషంగా పూజలు జరపడం ఆనవాయితీ. ఈ సందర్భంగా అక్కగార్ల దర్శనానికి వచ్చిన భక్తులకు అధికారులు అన్నప్రసాద వితరణ చేశారు. తిరుపతిలోని శ్రీ గోవిందరాజస్వామి ఆలయంలో తిరుమంగయ్య ఆళ్వార్ తిరునక్షత్రోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా తొమ్మిదో రోజైన శుక్రవారం సాయంత్రం శ్రీ శెట్టగోప రామానుజ పెరియజీయర్ స్వామి, శ్రీ గోవింద రామానుజ జీయర్ స్వామి ఆధ్వర్యంలో శ్రీ వైష్ణవులు, ఆచార్య పురుషులు, ఏకాంగులు దివ్య ప్రబంధ గానం నిర్వహించారు. అనంతరం తిరుమంగయ్య ఆళ్వారుకు నివేదనలు చేసి కర్పూర హారతులు సమర్పించారు. చిత్తూరు జిల్లా ఏర్పేడు మండలం ఎండి పుత్తూరులో కొలువైన శ్రీ సీతా లక్ష్మణ సమేత శ్రీరామచంద్రమూర్తి దేవాలయంలో ఆలయ శుద్ది కార్యక్రమం ఘనంగా జరిగింది. తిరుమల తిరుపతి దేవస్థానం ధర్మ ప్రచార పరిషత్ ఆధ్వర్యంలో మూడు రోజుల పాటు జరిగే మనగుడి కార్యక్రమంలో భాగంగా భక్తులు రామాలయాన్ని శుద్ది చేసి స్వామివారికి ప్రత్యేక పూజలు నిర్వహించి హారతులు సమర్పించారు. అలాగే తిరుపతికి సమీపంలోని తిమ్మనాయుడు పాలెంలోని శ్రీకృష్ణ స్వామి ఆలయంలో మనగుడి కార్యక్రమం ఘనంగా ప్రారంభమైంది. ఈ సందర్భంగా ఆలయాన్ని అలంకరించి శ్రీ ఆంజనేయ స్వామి చిత్రపటానికి పూజలు చేశారు. అనంతరం హనుమాన్ చాలీసా పారాయణం నిర్వహించారు. కృష్ణ పశ్చిమ గోదావరి జిల్లా సరిహద్దులోని బలివి గ్రామంలో కొలువైన శ్రీ బలేరామస్వామి దేవాలయం భక్తజన భాగధేయమై విలసిల్లుతోంది. అత్యంత ఆహ్లాదభరిత వాతావరణంలో నెలవైన ఈ ఆలయంలో మహేశ్వరుడు బలేరామస్వామిగా పూజలు అందుకుంటున్నారు. త్రేతాయుగం నాటి ఈ ఆలయ విశేషాలపై శ్రీ వెంకటేశ్వర భక్తి ఛానల్ అందిస్తున్న ప్రత్యేక కథనం మీకోసం. త్రేతాయుగం నాటి శివాలయం, శ్రీరామచంద్రమూర్తి ప్రతిష్ఠించిన శివలింగం, వర్ణమయ శోభితంగా గాలిగోపురం, కళాత్మకంగా కనువిందు చేసే నిర్మాణాలు, శిల్ప నైపుణ్యంతో అలరించే ముఖమండపం, అబ్బురపరిచే సకల దేవతామూర్తుల రూపాలు,
స్వాంతన చేకూర్చే ఆహ్లాదకర వాతావరణం. అక్కడ అల్లంత దూరం నుంచే ఆధ్యాత్మిక వీచికలు భక్తులను స్పృశిస్తాయి. ఎత్తైన కొబ్బరి చెట్లు ఈశ్వరుని సేవకు తరలివచ్చే భక్తులను ఆప్యాయంగా పలకరిస్తాయి. విశాలమైన ఆలయ ఆవరణలు ఓ అందమైన ప్రహరీలా కనువిందు చేసే వివిధ రకాల వృక్ష జాతులు ఆహ్లాదభరితంగా భక్తులకు స్వాగతం చెబుతాయి. విభిన్న శైలిలో ఆకట్టుకునే చక్కటి గోపురం, ఆకాశ హార్మ్యాలను తాకినట్టుండే ధ్వజస్తంభం, శిల్పకళా శోభితంగా దర్శనమిచ్చే ముఖమండపం ఈ ఆలయ సొంతం. ఇన్ని ఆధ్యాత్మిక విశిష్టతలతో అనుగ్రహిస్తున్న ఆ అపురూప ఆలయమే కృష్ణా పశ్చిమ గోదావరి జిల్లా సరిహద్దులోని బలివే గ్రామంలో కొలువైన శ్రీ బలిరామస్వామి వారి దేవాలయం. పరమేశ్వర అంటే పలుకుతాడు, మహేశ్వర అంటే అనుగ్రహిస్తాడు, శంభో శంకర అని శరణు వేడితే కటాక్షిస్తాడు, భక్తవ శంకర అని స్మరిస్తే వరమిస్తాడు. ఇదే లయకారుడని ఈశ్వరుని తత్వం. ఏ నామంతో పిలిచినా నేనున్నానంటూ భక్తులకు అభయ ప్రదానం చేసే ఆ స్వామి వేయించేసిన ఎన్నో పుణ్య ప్రదేశాలు ఈ భరతఖండంలో దేదీప్యమానమై వర్ధిల్లుతున్నాయి. అలాంటి ఆలయాల్లో ఒకటిగా వెనుతికెక్కినది శ్రీ బలిరామస్వామి దేవాలయం. త్రేతాయుగంలో శ్రీరామచంద్రమూర్తి ప్రతిష్ఠించిన శివలింగం కావడంతో తొలుత రామలింగేశ్వరాలయంగా పేరు ఉండేది. కాలక్రమంలో బలిచక్రవర్తి పరిపాలిత ప్రాంతం కాబట్టి బలిరామస్వామి ఆలయంగా స్థిరపడింది. ఈ ఆలయ ఆవిర్భావం వెనుక ఓ ఆసక్తికరమైన కథనం ఉందని శాసనాల ద్వారా తెలుస్తోంది. త్రేతాయుగంలో శ్రీరామచంద్రమూర్తి రావణాసురుణ్ణి సంహరించిన తరువాత దోష పరిహారార్థం వివిధ పుణ్య ప్రదేశాల్లో శివలింగాలను ప్రతిష్ఠించారు. ఈ క్రమంలో పరంధాముడు ప్రతిష్ఠించిన శివలింగమే ఈ పుణ్య ప్రదేశంలో బలిరామ దేవాలయంగా పరిఢవిల్లుతోంది. ఈ ఆలయాన్ని సందర్శించి స్వామివారిని దర్శించుకుంటే సకల పాపాలు హరించుకుపోతాయని భక్తులు ప్రగాఢంగా నమ్ముతారు. త్రేతాయుగం నుంచి యుగ యుగాలుగా భక్తి కిరణాలను ప్రసరిస్తూ భక్త కోటిని దివ్యంగా అనుగ్రహిస్తున్న ఈ ఆలయంలో అణువణువున పురాతన వైభవాన్ని ఆవిష్కరించే శాసనాలు గోచరిస్తూ ఉంటాయి. అంతరాలయంలో శ్రీ బలిరామస్వామి వారి తేజో అనుగ్రహం భక్తులను ముగ్ధులను చేస్తుంది. ఎదురుగా నందీశ్వరుడు నిలబడి ఉంటాడు. పక్కనే శ్రీ రాజరాజేశ్వరి అమ్మవారు కొలువుదీరి భక్తులను దివ్యంగా అనుగ్రహిస్తున్నారు. ఆలయ ఆవరణలో ఎన్నో ఉపాలయాలు భక్తుల నిత్య పూజలతో కాంతులీనుతున్నాయి. స్వర్ణ తాపడంతో తీర్చిదిద్దిన వినాయక స్వామివారు, మయూర వాహనుడైన సుబ్రహ్మణ్య స్వామివారు, ఆది దంపతులు భక్తులకు ఆధ్యాత్మిక తన్మయత్వాన్ని ప్రసాదిస్తూ ఉంటారు. అలాగే ఆలయంలోని వివిధ దేవతామూర్తుల రూపాలు భక్తులలో భక్తి భావాన్ని పెంపొందిస్తూ ఉంటాయి. ఏటా ఆలయంలో మహాశివరాత్రి ఉత్సవాలను విశేషంగా జరుపుతారు. ప్రతి సోమవారం స్వామివారికి మహాన్యాసపూర్వక రుద్రాభిషేకాలను నిర్వహిస్తారు. మహేశ్వరుని సదా సేవించి ఆ దయా సముద్రుని కృపా కటాక్షాలకు పాత్రులు కావాలని కోరుకుందాం. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర వేద పరిరక్షణ ట్రస్ట్, మనది వేద భూమి, వేదాలు మన జీవన నాదాలు. హైందవ సనాతన ధర్మానికి మూలమైన మన వైదిక సంప్రదాయాన్ని పరిరక్షించి పరివ్యాప్తి చేసే మహోన్నతమైన లక్ష్యంతో టీటీడీ కొనసాగిస్తున్నదే శ్రీ వెంకటేశ్వర వేద పరిరక్షణ ట్రస్ట్. ఈ క్రమంలోనే ఎన్నో పాఠశాలల్ని, విశ్వవిద్యాలయాన్ని నెలకొల్పి తద్వారా వేద విద్యావ్యాప్తికి కృషి చేస్తోంది తిరుమల తిరుపతి దేవస్థానం. శ్రీ వెంకటేశ్వర వేద పరిరక్షణ ట్రస్ట్ కు మీ వంతు తోడ్పాటును అందజేయండి, శ్రీవారి ఆశీర్వాదాలు అందుకోండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-77-77, 0877-22-33-33 లేదా టీటీడీ వెబ్సైట్ ను చూడండి, www.tirumala.org లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం.
హైదరాబాద్ మల్కాజ్గిరిలోని శ్రీ ఆంజనేయ స్వామివారి ఆలయంలో మార్గశిర మాసం త్రయోదశి సందర్భంగా విశేష అభిషేకాలు భక్తిరస భరితంగా జరిగాయి. సింధూర వర్ణంతో స్వయంభూగ ఆవిర్భవించిన స్వామివారి మూలమూర్తికి ఉత్సవమూర్తికి అర్చకులు శాస్త్రోక్తంగా పంచామృత అభిషేకం నిర్వహించి నివేదనలు సమర్పించారు. ఇటు ఆనంద్ బాగ్ శ్రీ వెంకటేశ్వర స్వామివారి దేవాలయంలో ఆంజనేయ స్వామివారికి ప్రత్యేక అభిషేకాలు అర్చనలు నిర్వహించారు. ఆలయంలో అష్టోత్తర శత కలశాలకు పూజాధికాలు పూర్తి చేసి ఆ పవిత్ర జలంతో స్వామివారి మూలవర్లను అభిషేకించారు. ఇక మారేడుపల్లెలోని శ్రీ సిద్ది వినాయక స్వామి మందిరంలో ఆంజనేయుడిని వెన్న పలు రకాల మధుర పళ్ళాలు వడమాలలతో అలంకరించి భక్తులకు దర్శన భాగ్యం కల్పించారు. చిత్తూరు నగరం లక్ష దీపోత్సవంతో మెరిసింది. నగరంలోని బీబీరెడ్డి కాలనీలో జరిగిన దీపోత్సవంలో భక్తులు అధిక సంఖ్యలో పాల్గొన్నారు. ఈ సందర్భంగా శివ సాయిత సకల దేవతారాధనలతో అభిషేకాలతో నగరవాసులు సందడి చేశారు. అనంతరం దీపాలు వెలిగించి మొక్కలు తీర్చుకున్నారు. మార్గశిర మాసం త్రయోదశి పర్వదినాన హనుమంతుడు రామదూతగా లంకా ప్రవేశం చేసి సీతమ్మను దర్శిస్తాడు. ఆ శుభతిథి రోజు అంజనీసుతుడి ఆరాధన సర్వశ్రేష్టమని పురాణోక్తి. ఈ సందర్భంగా విశాఖ మహానగరంలోని శ్రీ యోగ సిద్ధాంజనేయ స్వామివారి దేవాలయంలో భక్తులు సామూహిక హనుమత్ వ్రతాలను నిష్ఠగా ఆచరించారు. ముందుగా శ్రీ ఆంజనేయ స్వామివారిని సింధూరం తమలపాకులతో సుందరంగా అలంకరించి హారతులు సమర్పించారు. ఆపై భక్తులు భక్తి శ్రద్దలతో వ్రతాన్ని ఆచరించి స్వామివారి ఆశీస్సులు అందుకున్నారు. ఇక ఇటు ఏలూరులోని శ్రీ అభయాంజనేయ స్వామివారి ఆలయంలో హనుమాన్ వ్రత పూజలు ఘనంగా జరిగాయి. శ్రీ సీతారామ లక్ష్మణ సహితంగా ఆంజనేయ స్వామివారి ఉత్సవాలకు విశేషంగా అర్చనలు జరిపి నివేదనలు సమర్పించారు. అలాగే అన్నవరంలోని శ్రీ ప్రసన్న ఆంజనేయ స్వామివారి సన్నిధిలో స్వామివారికి ప్రీతికరమైన వడమాలలను సమర్పించి సామూహిక హనుమాన్ చాలీసా పఠనం నిర్వహించారు. తూర్పుగోదావరి జిల్లా తునిలోని ఆదివాసుల ఆరాధ్య దైవం శ్రీ దారాలమ్మ సన్నిధిలో శుక్రవార పూజలు వైభవంగా జరిగాయి. మార్గశిర మాసం సందర్భంగా భక్తులు అమ్మవారిని భక్తి ప్రపత్తులతో సేవించి మొక్కలు చెల్లించుకున్నారు. అలాగే నిజామాబాద్ వినాయక నగర్ లోని ఏడుపాయల శ్రీ కనకదుర్గమ్మ దేవాలయంలో అమ్మవారికి ప్రత్యేక అర్చనలు నిర్వహించారు. మంగళకరంగా పుష్పసోయగాలతో అనుగ్రహిస్తున్న దుర్గమ్మకు భక్తులు ప్రణమిల్లి తీర్థప్రసాదాలు స్వీకరించారు. మహబూబ్ నగర్ లోని శ్రీ రేణుకా ఎల్లమ్మ ఆలయంలో అమ్మవారికి మార్గశిర మాస శుక్రవార పూజలు ఘనంగా జరిగాయి. భక్తులు బారులు తీరి సౌభాగ్య వరదాయిని ఆశీస్సులు అందుకున్నారు. ఇక ఇటు జడ్చర్లలోని శ్రీ వాసవి కన్యకా పరమేశ్వరి ఆలయం భక్తులతో కిటకిటలాడింది. శుక్రవారం సందర్భంగా మహిళలు పెద్ద సంఖ్యలో వాసవీదేవిని దర్శించుకుని ధూపదీప నివేదనలు సమర్పించారు. అలాగే అలంపూర్ శ్రీ జోగులాంబ తల్లికి అర్చకులు విశేషంగా కుంకుమార్చనలు నిర్వహించారు. భక్తులు అష్టాదశ శక్తిపీఠంగా వెలుగొందుతున్న శ్రీ జోగులాంబ సన్నిధిలో అమ్మవారిని దర్శించుకుని పునీతులయ్యారు. తిరుమల తిరుపతి దేవస్థానం హిందూ ధర్మ ప్రచార పరిషత్ ఆధ్వర్యంలో మనగుడి కార్యక్రమం తెలుగు రాష్ట్రాల్లో ఘనంగా ప్రారంభమైంది. ఈ కార్యక్రమంలో భాగంగా తొలి రోజున కరీంనగర్ లోని బొమ్మకల్ శ్రీ యజ్ఞ వరాహస్వామి వారి ఆలయంలో ఆలయ శుద్ధి నిర్వహించారు. భక్తులు ఉత్సాహంగా ఈ కార్యక్రమంలో పాల్గొని ఆలయాన్ని శుభ్రం చేశారు. అలాగే కడప జిల్లా దండోరా కాలనీలోని శ్రీ వీరాంజనేయ స్వామివారి ఆలయాన్ని స్థానికులు శుభ్రపరిచి స్వామివారికి పూజలు నిర్వహించారు. ఇక ఇటు వరంగల్ లోని శ్రీ అభయాంజనేయ స్వామివారి ఆలయంలో భక్తులు స్వామివారి సన్నిధిని శుద్ధి చేసి ఉత్సాహంగా నగర సంకీర్తన నిర్వహించారు. కృష్ణ భగవానుడు లోకానికి అందించిన పరమ దివ్య గ్రంథం భగవద్గీత. మార్గశిర మాసం ఏకాదశి రోజు శ్రీకృష్ణుడు అర్జునుడికి గీతోపదేశం చేసిన శుభ సందర్భాన్ని పురస్కరించుకుని తెలుగు రాష్ట్రాల్లో గీతా జయంతి వేడుకలను భక్తులు ఘనంగా జరుపుకున్నారు. ఇందులో భాగంగా తిరుమల తిరుపతి దేవస్థానం వివిధ ప్రాంతాలలో నిర్వహించిన గీతా శ్లోక పఠనానికి బాలబాలికల నుంచి విశేష స్పందన వచ్చింది. ఆ వివరాలు మీకోసం. ఒంగోలు పట్టణంలోని అచలానంద ఆశ్రమంలో పలువురు చిన్నారులు గీతా శ్లోకాలను కనువిందుగా పఠించారు. ఈ సందర్భంగా విద్యార్థిని విద్యార్థులకు నిర్వాహకులు ప్రశంసా పత్రాలను బహుమతులను శ్రీవారి చిత్రపటాలను అందజేశారు. ఇక ఇటు రాజన్న సిరిసిల్ల జిల్లా వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారి దేవాలయంలో గీతా జయంతి ఉత్సవాలు వైభవంగా ముగిశాయి. ఇందులో భాగంగా మూడు రోజుల పాటు నిర్వహించిన రుద్రహోమం పూర్ణాహుతితో పరిసమాప్తమైంది. భక్తులు భక్తి ప్రపత్తులతో ఈ హోమ కార్యక్రమంలో పాల్గొని గీతా పఠనం చేశారు. అదేవిధంగా జగిత్యాల జిల్లా ధర్మపురి శ్రీ లక్ష్మీ నరసింహ స్వామివారి ఆలయ ప్రాంగణంలో
గీతాశ్లోక కంఠస్థ పోటీలు ఉత్సాహభరితంగా జరిగాయి. జిల్లా నలుమూలల నుంచి విచ్చేసిన చిన్నారులు ఎంతో శ్రద్ధగా శ్లోకాలను పఠించి వీక్షకులను అబ్బురపరిచారు. అలాగే పశ్చిమ గోదావరి జిల్లా ఏలూరులోని శ్రీ మార్కండేయ వేద పాఠశాల ఆవరణలో టీటీడీ ఆధ్వర్యంలో గీతా జయంతి పోటీలు జరిగాయి. వివిధ పాఠశాలలకు చెందిన పలువురు విద్యార్థులు అలవోకగా గీతా శ్లోకాలను పఠించి ప్రశంసలు అందుకున్నారు. కృష్ణా జిల్లా జగ్గయ్యపేట సమీపంలోని తిరుమలగిరిలో కొలువైన శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో పవిత్రోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఏటా మార్గశిర మాసంలో స్వామివారి బ్రహ్మోత్సవాలను విశేషంగా నిర్వహించడం సంప్రదాయం. ఈ సందర్భంగా ఆలయ ఆవరణలో అర్చకులు యాగం జరిపారు. స్వామివారికి పూజలు చేసి హారతులిచ్చారు. తూర్పుగోదావరి జిల్లా కోనసీమలోని సుప్రసిద్ద నవనారసింహ క్షేత్రం అంతర్వేది శ్రీ నృసింహస్వామివారి ఆలయంలో తిరుమంగై ఆళ్వార్ తిరునక్షత్రోత్సవాలు వైభవంగా ప్రారంభమయ్యాయి. మార్గశిర మాసంలో వచ్చే కృత్తికా నక్షత్రం తిరుమంగై ఆళ్వార్ తిరునక్షత్రం. ఈ సందర్భంగా ఆలయంలో 3 రోజుల పాటు జరిగే ఉత్సవాల్లో తొలి రోజున ఆలయంలో హోమాలను నిర్వహించారు. శ్రీ లక్ష్మీ నృసింహస్వామివారిని తిరుమంగై ఆళ్వార్ ను ఆస్థాన మండపంలో ఆశీనులను చేసి విశేష ఆరాధనలు దివ్య ప్రబంధ పారాయణం చేశారు. అనంతపురం పాత ఊరిలో నెలవైన శ్రీ నల్లలమ్మ ఆలయంలో ప్రత్యేక పూజలు నేత్రపర్వంగా జరిగాయి. 4 శతాబ్దాల చరిత్రను సంతరించుకుని భక్తుల కల్పతరువుగా విలసిల్లుతున్న ఈ ఆలయంలో మాసోత్సవాలు వార్షికోత్సవాలు ఘనంగా జరుగుతాయి. ఈ సందర్భంగా అమ్మవారికి ప్రాతకాలమే పంచామృతాలు పరిమళ ద్రవ్యాలతో అభిషేకం చేశారు. ఆపై స్వర్ణ రజిత ఆభరణాలు వివిధ సుగంధ భరిత పుష్పాలతో సర్వాంగ సుందరంగా అమ్మవారిని అలంకరించి ధూపదీప నైవేద్యాలు సమర్పించారు. భక్తులు అమ్మవారిని సేవించి ఆశీస్సులు అందుకున్నారు. విశాఖ శివారు ప్రాంతం కొమ్మాదిలో కొలువైన శ్రీ అభయ ఆంజనేయ స్వామివారికి ప్రత్యేక పూజలు కన్నులు పండుగ జరిగాయి. స్వామివారికి పంచామృతాలు పరిమళ ద్రవ్యాలతో అభిషేకం చేసి చక్కగా అలంకరించి హారతులిచ్చారు. భక్తులు రామబంటును సేవించి తన్మయులయ్యారు. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానీరాజనంలో వీక్షిద్దాం. తిరుమల నాదనీరాజనం వేదికపై శుక్రవారం రాత్రి స్వరలయ సమర్పణం సంగీత కార్యక్రమం వీణులు విందుగా జరిగింది. కేరళ రాష్ట్రం కొట్టాయంకు చెందిన జి సంతోష్ బృందం ప్రదర్శన శ్రీవారి భక్తులను అలరించింది. తిరుమలలో శ్రీవారి దర్శనం, గదుల ఖాళీలు, వాతావరణం తదితర విశేషాలను తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు 61,000 మంది భక్తులు శ్రీవారి 19 కంపార్ట్మెంట్లలో భక్తులు శ్రీవారి దర్శనం కోసం వేచి ఉన్నారు. శ్రీవారి సర్వదర్శనానికి 4 నుంచి 5 గంటల సమయం పడుతోంది. దివ్య దర్శనం కొనసాగుతుంది. అలిపిరి మార్గంలో భక్తుల రాకపోకలు యథావిధిగా కొనసాగుతున్నాయి. ఇక తిరుమల వాతావరణం. గరిష్ట ఉష్ణోగ్రత 20 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 16 డిగ్రీల సెల్సియస్ గా ఉంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రేపు ఉదయం 9 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాలలో మళ్లీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.